ސިޔާސީ ޕާޓީއެއްގަ ރަޖިސްޓްރީ ވެފައިވޭތޯ ބެއްލެވުމަށް، އިލެކްޝަންސް ކޮމިޝަންގެ ވެބްސައިޓް www.elections.gov.mv އަށް ލޮގިން ވުމަށްފަހު، ރަޖިސްޓްރީ ވެފައިވާ ސިޔާސީ ޕާޓީ ބެއްލެވުމަށް މި ޓެބަށް ފިއްތަވާލައްވާ. އެއަށްފަހު އައިޑީ ކާޑް ނަންބަރު އަދި ފުރަތަމަ ނަން ޖައްސަވާ. ވެރިފައި ކުރެއްވުމަށްފަހު، ސާޗް ކުރެއްވުމުން ޕާޓީއެއްގައި ރަޖިސްޓްރީ ވެފައިވާކަން ނުވަތަ ނޫންކަން އެނގިވަޑައިގަންނަވާނެ. ނުވަތަ PPR ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކުރައްވާ. އައިޑީ ކާޑް ނަންބަރު ޖެއްސެވުމަށްފަހު، 1414 އަށް އެސްއެމްއެސްއެއް ކުރެއްވުމުން، ޕާޓީއެއްގައި ރަޖިސްޓްރީ ވެފައިވާކަން ނުވަތަ ނޫންކަން އެސްއެމްއެސްއަކުން ލިބިވަޑައިގަންނަވާނެ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1414 އަށް ގުޅުއްވާ.